އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެއް ވާހަކަ އެބައޮތް. ދެ ވާހަކަ. އެއް ވާހަކަޔަކީ މިހާރު ރާއްޖެ މިއޮތީ ރިޔާސީ ނިޒާމެއް. ރާއްޖޭގަ މިއޮތީ ރިޔާސީ ނިޒާމެއް. ރިޔާސީ ނިޒާމުގެ އެންމެ މުހިއްމު އެއް ތަނބަކީ ތިން ބާރު ވަކިވެފަ އޮތުން. އެހެންވީމާ، ރައްޔިތުންގެ މަޖިލީހު އަޣްލަބިއްޔަތު ސަރުކާރަށް ލިބިއްޖިއްޔާ، ތިން ބާރު ވައްކެއް ނުވާނެ. އޭރުން ދެ ބާރު އެއްވި އެއްގޮތަކަށް ވެގެން ވާނެ ގޮތެއް ނޫން. އަދި އިހަކަށްދުވަހަކު ރައްޔިތުން މަޖިލީހުގެ ރައީސް އިންތިޚާބު ވަޑައިގެންފި، ޖުޑިޝަލް ސަރވިސް ކޮމިޝަނުގެ މެމްބަރަކަށް ރައްޔިތުން މަޖިލީހު ފަރާތުން. އެވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ތިން ބާރު ވަކިވުން ބަދަލުގަ ތިން ބާރު އެއްވާން ކުރެވުނު މަސައްކަތެއް. އެވެސް އަޅުގަނޑުމެން ވަރަށް ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެހެންވީމަ، ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ އަޣްލަބިއްޔަތު ލިބެން ޖެހޭނީ ސަރުކާރު ނޫން އެހެން ޕާޓީތަކަށް. އޭރުން ސަރުކާރު ޒިންމާދާރު ކުރުވޭނީ. އެހެންނޫނީ ޒިންމާދާރެއް ނުކުރުވޭނެ. އޭރުން އޮންނާނެ ތިން ބާރު އެއްވެފަ. އަދި ނިންމާލުމުގެ ކުރިން އަޅުގަނޑު ދަންނަވާލަން އެހެންވީމަ، 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މަސައްކަތްތަކުގެ މަލަމަތި ފެންނަން ފަށާފައިވާކަމުގެ ވާހަކަ ދެކެވޭއިރު ނުވަތަ ދައްކާއިރު، ނިމިދިޔަ 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހަކީ އެންމެ ރޭޓިން މަތީގަ އުޅުނު ޑްރާމާ ސީރީޒަށް އޮތީ ވެފަ. އެހެންކަމުން ކުރިއަށް އޮތް ރައްޔިތުންގެ މަޖިލީހުގެ ޑްރާމާ އިތުރަށް ފޯރިގަދަވެގެންދާނެ ކަމަށް ބެލެވޭ. އެގޮތުން އެކަން ފުރިހަމަކުރުމަށް ރައްޔިތުންގެ ތެރެއިން ބަޔަކު ވަނީ އާ މޫނުތަކަކަށް ފުރުސަތު ދީފަ. ސަރުކާރުގެ މޮޅު ޕްލޭންތައް ތަންފީޒު ކުރުމަށްޓަކާ ގާނޫނުތައް ހެދުމާ، ގާނޫނުތަކަށް އިސްލާހު ގެނައުމާ، ކޯލިޝަންގެ މެނިފެސްޓޯއަށް ގާނޫނީ ބާރު ހޯދުމުގަ އެއްވެސް ވަރެއްގެ ގާނޫނީ ހުރަހެއް އަދަކު ނެތް. ސަރުކާރުގެ މެނިފެސްޓޯގަވާ ކަންކަން އިދިކޮޅު ޕާޓީއަކާ ހުރެ ހާސިލް ނުވާނެ ކަމަށް ބުނާނެ ޖާގައެއްވެސް ނެތް. ދައްކާނެ ބަހަނާއެއްވެސް ނެތް. އަޣުލަބިއްޔަތު އެވަނީ ލިބިފަ. ރައްޔިތުންގެ މަޖިލީހުގެ އިންތިޚާބަށްފަހު ވެރިކަން ހިންގުމުގެ ބާރާ، ގާނޫނު ހެދުމުގެ ބާރުގެ ކޮންޓްރޯލް ވަނީ ސަރުކާރު ހިންގާ ކޯލިޝަނަށް ލިބިފަ. ދެ ބާރުގެ ކޮންޓްރޯލް އެއްބައެއްގެ އަތްމައްޗަށް ދިއުމަކީ އޭގެ ޒާތުގަ ނުރައްކާތެރި ކަމެއް. ނަމަވެސް އިދިކޮޅު ފަރާތްތަކުން އާދޭހާއެކު ސަރުކާރަށް އަޣުލަބިއްޔަތު ނުދިނުމަށް ގޮވަގޮވާ ތިއްބާ ގިނަ ރައްޔިތުން ވޯޓު ދިނީ ސަރުކާރަށް ނިސްބަތްވާ ޕާޓީތަކުގެ މެމްބަރުން މަޖިލީހަށް އިންތިޚާބު ކުރުމަށް. ބާރުތައް އެއްބައެއްގެ މައްޗަށް ފުރޮޅިގެން ދިޔައީ. އެކަމުގެ ނަތީޖާ ހިތިވުމަކީ ގާތްކަމެއް. އަލަށް އިންތިޚާބު ކުރެވުނު ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުން ބެހިފަވާ ގޮތަށް ބަލާއިރު، އަދުގެ ސަރުކާރަށް މަޖިލީހުގެ ސާފު އަޣުލަބިއްޔަތު އެބައޮތް. ސަރުކާރަށް އަޣުލަބިއްޔަތު ލިބޭއިރު، ކަމުގެ ނުރައްކާތެރިކަން ވެސް އިންތިހާއަށް ބޮޑު. ނުރައްކާތެރިކަން ބޮޑީ މިހާރު ލިބިފަވާ ސާފު އަޣުލަބިއްޔަތުގެ ބޭނުންކޮށްގެން އިސްލާހު ކުރުމުގެ ނަމުގަ ގާނޫނު އަސާސީއާ ކުޅުމުގެ ފުރުސަތު ސަރުކާރަށް އޮތުން. ރައްޔިތުންގެ މަޖިލީހުން ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނައުމަށް ބޭނުންވަނީ ޖުމްލަ މެމްބަރުންގެ ހަތަރު ބައިކުޅަ ތިން ބައި މެމްބަރުންގެ އަޣުލަބިއްޔަތު. އެއީ މިހާރުގެ މަޖިލީހުގެ މެމްބަރުންގެ ޖުމްލަ އަދަދަށް ބަލާފިނަމަ، 64 މެމްބަރުން. 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދަކީ 85 މެމްބަރުން. އިދިކޮޅު ފަރާތްތަކަށް މަޖިލީހުން ލިބިފައިވަނީ 26 ގޮނޑި. ވުމާއެކު ގާނޫނު އަސާސީއަށް އިސްލާހެއް ގެނައުމަށް ބޭނުންވާ އަދަދަށް މެމްބަރުން ހަމަކުރުމަކީ އުނދަގޫ ކަމަކަށް ނުވާނެ. ސަބަބަކީ ޕާޓީ ބަދަލުކުރުމާ ފައިސާ ކޮޅަކަށް ފެހި ފިތަށް އޮބާ މެމްބަރުން އަބަދުވެސް މަޖިލީހުގަ ހިމެނޭކަމަށް ރައްޔިތުން ގަބޫލުކުރާތީ. ގާނޫނު އަސާސީއަށް އިސްލާހު ގެނައުމުގެ މަސައްކަތް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުން ކޮށްފާނެ ކަމުގަ ބެލެވޭ. އެހެންކަމަށްވާނަމަ، ގާނޫނު އަސާސީން ލިބިދީފައިވާ ޚިޔާލު ފާޅުކުރުމުގެ މިނިވަންކަމާ، އެއްވެ އުޅުމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމާ، މައުލޫމާތު ހޯދާ ލިބިގަތުމުގެ މިނިވަންކަމާ، އެނޫންވެސް ގާނޫނު އަސާސީގަ ހިމެނޭ އެތައް ގާނޫނެއް ބަދަލުކުރަން މަސައްކަތްކުރުމަކީ އެކަށީގެންވާ ކަމެއް. ހަމަ ގައިމުވެސް ގާނޫނު އަސާސީ ބަދަލު ނުކުރިނަމަވެސް އެ ގާނޫނުތައް ބަދަލުވާނެ ކަމާމެދު ޝައްކެއް ނެތް. 17 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ މާޒީ އެކަމަށް ހެކިދޭ. ދިވެހި ރައްޔިތުންނަށް ރޭކާ ނުލިޔަސް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރާނެ މަސައްކަތްތަކުގެ މަލަމަތި ވަރަށް ބަނަ. ބަވަނަވަމުންދާ ރާއްޖޭގެ ދިމޮކްރާތީ ނިޒާމްގަ މަޖިލީހުގަ ކުރާނެ މަސައްކަތްތައް ޔަގީނާ ގާތަށް ފެންނަން މިވަނީ ފަށާފަ. އެއީ ނިމިދިޔަ 17 ވަނަ މަޖިލީހުގެ މަސައްކަތްތަކާ އަލަށް އިންތިޚާބު ކުރެވުނު މަޖިލީހުގެ ބޮޑު އަޣުލަބިއްޔަތެއް ލިބުމާ ގުޅިގެން ހިނގަމުންދާ މަޖިލީހަށް ކުއްލިއަކަށް ހުށަހެޅި ބިލްތަކާ ދެކެވުނު ވާހަކަތަކުން. އިންތިޚާބު ކުރެވުނު މަޖިލީހުން ސަރުކާރަށް ލިބިފަވާ އަޣުލަބިއްޔަތުގެ ބޭނުން ހިފާ، ޚިޔާލު ފާޅުކުރުމާ، އެއްވެ އުޅުމާ، ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ޖާގަ ހަނިކުރާނެކަމަށް ވަރަށް ބޮޑަށް ބެލެވޭ. އެއީ 17 ވަނަ މަޖިލީހުގަވެސް އެ މަސައްކަތް މިހާރުގެ ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން ކުރައްވާފަވާތީ. އެގޮތުން އެއްވެ އުޅުމުގެ މިނިވަންކަމާ ބެހޭ ބިލެއް މަޖިލީހަށް ހުށަހަޅާފަވޭ. ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ މެމްބަރު މުޙައްމަދު ނަޝީދު ހުށައެޅުއްވި މި ބިލް މަޖިލީހަށް ބަލައިގަތީ ވޯޓުގަ ބައިވެރިވި 62 މެމްބަރުންގެ ތެރެއިން 41 މެމްބަރުންގެ ވޯޓުން. އެއީ މި ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން. އަލަށް އިންތިޚާބުވި މަޖިލީހުން ސަރުކާރު ޖަވާބުދާރީ ކުރުވަފާނެތޯ މިއީވެސް އުފެދޭ ސުވާލެއް. ހަމަ ގައިމުވެސް އިދިކޮޅު ޕާޓީގެ ގޮތުގަ އޮތް އެމްޑީޕީން އެކަން ކުރިނަމަވެސް، އަޣުލަބިއްޔަތު އޮތީ ސަރުކާރަށްކަމުން އެކަމުގަވެސް ބޮޑެތި ގޮންޖެހުންތަކެއް ނުކުންނާނެ. ވަކިން ހާއްސަކޮށް ގާނޫނު ހަދާ ބާރުގެ މައްޗަށް ސަރުކާރުން އަތްގަދަ ކުރަން މަސައްކަތް ކުރާ ކަމުގެ ކުލަވަރުތަކެއް ރައީސް އަބްދުﷲ ޔާމީންގެ ފަރާތްޕުޅުން ވެސް ފެންނަން މިވަނީ ފަށާފަ. އެގޮތުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ ނަމުގަ ސަރުކާރަށް ޖެއްސުން ކުރުމުގެ ފުރުސަތު އިދިކޮޅު ފަރާތްތަކަށް ނުދެއްވާނެ ކަމަށާ، އޭގެ ބަދަލުގަ މަޖިލިސް ޖަވާބުދާރީ ކުރެވޭނެ ނިޒާމެއް އެ މަޖިލީހުގެ ތެރެއިން ހަމަޖެހިފަ އޮންނަން ޖެހޭނެ ކަމުގަ ޚުދު އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ވެރިކަމާ ހަވާލުވެ ވަޑައިގަތުމަށްފަހު އަމިއްލަ ގޭގަ ދިރިއުޅުއްވުމަށް ރައީސް އަބްދުﷲ ޔާމީން ނިންމެވީ ޚަރަދު ކުޑަކުރުމުގެ ބޭނުމުގަ ކަމަށް އެމަނިކުފާނު ވިދާޅުވި. ނަމަވެސް މަޖިލީހުގެ އެންމެ ފަހު ދުވަހުގެ ޖަލްސާގަ ރައީސާ ނާއިބު ރައީސް އަމިއްލަ ގެކޮޅުގަ ދިރިއުޅުއްވި ނަމަވެސް، އެ ތަނަކަށް މުވައްޒަފުންނާ ޚަރަދު ދައުލަތުން ދޭގޮތަށް ގާނޫނު އިސްލާހު ކުރުމަށް ހުށައަޅާފަވޭ. ޚަރަދު ކުޑަކުރެއްވުމަށް ވަޑައިގެންނެވި ރައީސްގެ އަމިއްލަ ގެކޮޅަށް ދައުލަތުން ޚަރަދު ކުރަން 17 ވަނަ މަޖިލީހުގަ ހުށައަޅާފަވަނީ ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރަކަށް ވާއިރު، 18 ވަނަ މަޖިލީހުގެ ސާފު އަޣުލަބިއްޔަތާއެކު އެކަން ކުރާނެ ކަމަށް ބެލެވޭ. ނަމަވެސް، މިދިޔަ އަހަރު ނޮވެމްބަރު މަހުގެ 17ގަ ވެރިކަމާ ހަވާލުވެ ވަޑައިގެންނެވި ފަހުން، ރައީސް ޔާމީން ދިރިއުޅުއްވަމުން ގެންދަވަނީ އެމަނިކުފާނުގެ އަމިއްލަ ގެކޮޅު ގާފު ދޫވެހީގަ. އަދި ގެކޮޅުގެ ޚަރަދު ބަލަހައްޓަވަމުން ގެންދަވަނީ އަމިއްލަފުޅަށް ކަމަށްވެސް އެމަނިކުފާނު ވަނީ ވިދާޅުވެފަ. ރައްޔިތުންގެ މަޖިލީހުގެ ސާފު އަޣުލަބިއްޔަތު އެއްވެސް ބަޔަކަށް ލިބިފަ ނުވުމުން، 17 ވަނަ މަޖިލީހުގަ މިހާރުގެ ސަރުކާރަށް ނުކުރެވި ހުރި އެތައް ކަމެއް 18 ވަނަ މަޖިލީހުގެ ތެރެއިން މި ސަރުކާރުން ކުރާނެ ކަމަށް ބެލެވޭ. އެގޮތުން ބިދޭސީންގެ އަތުން ނަގާ އެއާޕޯޓް ސަރވިސް ޗާޖު ބޮޑުކުރުން ހިމެނޭ. މީގެ ކުރިން ކޮށްގެން ނުވާނެ ކަމުގަ ވަކާލާތު ކުރަމުން އައި ކަންތައްތައް މިހާރު ކުރުމަށްޓަކާ ސަރުކާރުން މަޖިލީހަށް ބިލެއްވެސް ހުށައަޅާފަވޭ. އަދި އެ ބިލް ވަނީ މަޖިލީހަށް ބަލައިގެންފަ. އެންމެ ފުރަތަމަ ދުވަހުން ފެށިގެން މި ސަރުކާރު ވެފަ އޮތީ ލާމަރުކަޒީ ގާނޫނާ އަދި ލާމަރުކަޒީ ސިޔާސަތާވެސް ބީރައްޓެހި ސަރުކާރަކަށް. އެކަން ވަރަށް ސާފު. މި ސަރުކާރު ލާމަރުކަޒީ ނިޒާމާ ބީރައްޓެހިކަން ނުވަތަ އެ ނިޒާމް ފުނޑާލަން ބޭނުންވާކަން ހާމަކޮށްދެނީ، ކައުންސިލްގެ ރައީސާ ނާއިބު ރައީސް ފިޔަވާ އެހެން ކައުންސިލަރުންގެ މުސާރަތައް އުނިކުރުމަށް ސަރުކާރުން ރައްޔިތުންގެ މަޖިލީހަށް ހުށައެޅުމުން. އަދި އިސްލާހުތަކުގެ ސަބަބުން އަންނަ ބަދަލުތަކުގެ ތެރޭގަ ސިޓީ ކައުންސިލްތަކުގެ މޭޔަރުންގެ ލަގަބު ބޭނުންކުރުން ވެސް އުވިގެންދާނެ. މީގެ އިތުރުން އަންހެނުން ބާރުވެރި ކުރުވުމަށް ވަކާލާތުކުރާ ސަރުކާރުން ރަށްރަށު ކައުންސިލް ބެލުމުގެ ދަށުގަ އުފައްދާފަވާ އަންހެނުން ކުރިއަރުވާ ކޮމިޓީތައް އުވާލުމަށް ލާމަރުކަޒީ އުސޫލުން އިދާރީ ދާއިރާތައް ހިންގުމުގެ ގާނޫނަށް ވަނީ އިސްލާހު ހުށައަޅާފަ. އިތުރަށް 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގެ ތެރެއިން އިމްޕޯޓްކުރާ މުދަލުން ޑިއުޓީ ނެގުމާ ގުޅޭގޮތުން މަސައްކަތްތަކެއް ކުރެވޭނެ ކަމަށް ބެލެވޭ. މިހާރުގެ ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން އިސްކޮށް ތިއްބަވައިގެން 17 ވަނަ މަޖިލީހުގަވެސް އެކަން ވަނީ ކޮށްފަ. އެގޮތުން ސުން ރޭޓުގަ ޑިއުޓީ ނަގަމުންދާ މުދަލުން 15 އިންސައްތައިން ފެށިގެން 75 އިންސައްތައަށް ބޮޑުކޮށްފަވޭ. މީގެ ސަބަބުން ތަކެތީގެ އަގު ބޮޑުވާނެ ކަމަށް ވިޔަފާރިވެރިން ބުނޭ. މީގެ އިތުރުން މުވާސަލާތީ ޚިދްމަތްތަކުން ޓެކްސް ނެގުމަކީވެސް ސަރުކާރަށް ނިސްބަތްވާ މެމްބަރުން އިސްކޮށް ތިބެ ހުށައަޅާފަވާ ބިލްތަކަށްވުމުން، 18 ވަނަ މަޖިލީހުގަވެސް އެކަން ތަކުރާރުވުމަކީ ވަރަށްވެސް ގާތްކަމެއް. ދުނިޔޭގެ ކުރިއަރާފަވާ ބޮޑެތި ޑިމޮކްރަސީތަކުގަ ކަން ހިނގާގޮތްވެސް ވަރަށް ތަފާތު. އެގޮތުން އެމެރިކާގެ ކޮންގްރެސްގެ ހައުސް އޮފް ރިޕްރެޒެންޓޭޓިވްސްގެ އަޣުލަބިއްޔަތު ރައްޔިތުން ދީފަވަނީ އިދިކޮޅު ރިޕަބްލިކަންސަށް. ނަމަވެސް، ގާނޫނު ހަދާ މަޖިލީހުގެ މަތިގެ ކަމަށްވާ ސެނެޓް ކޮންޓްރޯލް ކުރަނީ ވެރިކަން ހިންގާ ޑިމޮކްރެޓުން. ކަންމިހެން އޮތުމުން ސަރުކާރު ޖަވާބުދާރީ ކުރުމަށް ފުރުސަތު ލިބޭ. ހަމައެއާއެކު ސަރުކާރު ހިންގުމަށް ދަތިވާ ފަހަރުވެސް ކުރިމަތިވޭ. އަވަށްޓެރި އިންޑިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ މަސައްކަތް ވަރަށް ތަފާތު. ހުރިހާ ކޮޅަކުން ވެސް އަޣުލަބިއްޔަތު ލިބެނީ ސަރުކާރަށްކަމުން ބައެއް ކަންކަން ކުރުމުގަ ފަސޭހަވެ، އަނެއްބައި ފަހަރު އުނދަގޫ މަރުހަލާތައް އާދޭ. އިންޑިއާގެ ގާނޫނު ހަދާ މަޖިލީހުގެ ތިރިގެ ނުވަތަ ލޮކްސަބާ އޮތީ ސަރުކާރު ހިންގާ ޔުނައިޓެޑް ޕްރޮގްރެސިވް އެލަޔަންސްގެ ބާރުގެ ދަށުގަ. 226 މެމްބަރުންނާއެކު ސަރުކާރު ހިންގާ ކޯލިޝަނުން ތިރިގެ ކޮންޓްރޯލް ކުރާއިރު، މަތިގެ ރާޖްޔަ ސަބާގެ އަޣުލަބިއްޔަތުވެސް އޮތީ ސަރުކާރު ހިންގާ ކޯލިޝަނަށް އަޣުލަބިއްޔަތު ލިބޭ ގޮތަށް. ނަމަވެސް، އެއްވެސް ފަރާތަކަށް ސާފު އަޣުލަބިއްޔަތު ނެތުމުން ޖަލްސާތައް ހޫނުވެ ހުއްޓާލަން ޖެހޭ. ދުނިޔޭގެ އެންމެ ބޮޑު ޑިމޮކްރަސީތަކުގަވެސް އާއްމުކޮށް ހިނގާ އުސޫލަކީ އެއްވެސް ބަޔަކަށް ގާނޫނު ހަދާ މަޖިލީހުގެ ސާފު އަޣުލަބިއްޔަތު ނުދިނުން. ނަމަވެސް، ރާއްޖޭގަ ކަން ހިނގާފަ މިވަނީ އެއާ ޚިލާފަށް. ކޮންމެއަކަސް އިދިކޮޅުގަ އޮތީ އެމްޑީޕީ. ސަރުކާރު ޖަވާބުދާރީ ކުރުމުގެ މަސްއޫލިއްޔަތު އެޅިފައިވަނީ އެމްޑީޕީގެ ކޮނޑުގަ. ނަމަވެސް، ސަރުކާރު ޒިންމާދާރުކަމާއެކީ މަސައްކަތް ކުރާނަމަ، އިދިކޮޅު ޕާޓީން ސަރުކާރަށް އެއްބާރުލުން ދިނުމަކީ ޑިމޮކްރަސީގެ ރީތި އުސޫލެއް. ސަރުކާރު ކޯލިޝަނުން ހޯދި ބޮޑު ކާމިޔާބީއަށްފަހު ބާރުތައް މަސްހުނިވެ، ގާނޫނު ހެދުމުގެ ބާރާ ސަރުކާރު ހިންގުމުގެ ބާރު މިވަނީ ކޯލިޝަންގެ އަތްމައްޗަށް ލިބިފަ. ދެ ބާރުގެ ކޮންޓްރޯލް އެއްބައެއްގެ އަތްމައްޗަށް ދިއުމަކީ އޭގެ ޒާތުގަ ނުރައްކާތެރި ކަމެއް. މި ނުރައްކާތެރިކަން އޮތްއިރު، މަޖިލީހުގެ އަޣުލަބިއްޔަތު އިދިކޮޅު ފަރާތްތަކަށް ލިބިއްޖެނަމަ، ސަރުކާރުގެ މަޝްރޫއުތަކަށް ހުރަސްއެޅުމުގެ ފުރުސަތުވެސް އެބައޮތް. އެކަން އެއީ އިދިކޮޅު ފަރާތްތަކަށް އަޣުލަބިއްޔަތު ލިބުން ނަމަ. އެކަމެއް ނުވި. މަޖިލީހުގެ އަޣުލަބިއްޔަތު ލިބިފާވަނީ ސަރުކާރަށް ނަމަވެސް، 18 ވަނަ މަޖިލީހުން މަސައްކަތް ކުރާނީ ޑިމޮކްރަސީއާ ބީރައްޓެހި އިޚްލާޞްތެރި ކަމެއް ނެތް ވެއްޓެއްގާ ކަމަށް މިހާތަނަށް ކުރަހާލެވުނު 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ ކުރާނެ މަސައްކަތްތަކުގެ މަލަމަތިން ފެނޭ.